วันนี้สวยเป็นพิเศษ ปกติก็สวย บ่ได้สวยหลายขนาดนี้หั้นนะ สวยน้อยๆ อีด วันนี้งามอีหลี วันนี้นะ วันนี้คือสิหมาน แต่ใส่ทรงใส่สูท แต่งหน้าแต่งตางามกะดอนั่นเด้ อิจฉาความงามเขาแหละ เขาส่องกระจกงามแล้วฮะ พัดว่ามาอ่ะ คือหางนก เจ้าของวันเกิดยังแต่งหน้าแต่งตาบ่แล้ว ทาขึ้นไปสูงๆ ปากนั่น ฝุ่นปิด สำบายดีเด้อพี่น้องเด้อ ผมมาเดี๋ยวจะงาม มันเป็นเพราะกระจกหรือหยัง บ่ สำหรับเป็นน้ำเงาหนาคนนั้นนี่แหละ ไป มึงสิมางำเรา เออ ปี๊ด ช่างก็ได้พุ่นนะ ช่างก็หมุนซ้ายหมุนขวาอยู่ เอางามๆ น้าสาว สุดฝีมือเจ้านั่น เอาให้สวยๆ เอาให้สวยๆ มารอเป่าเค้กนำกันพี่น้อง เป่าเค้กแล้วแม่เสี่ยวมาลาลาวสิยูนช่อดอกไม้นะ ช่อละหมื่นนะ ไผรับได้ก็เอา เอาแล้ว แล้วก็ปิดกล้อง แล้วก็ทวงคืน เออ แม่เสี่ยว เจ้าก็เฮ็ดคอนเทนต์ไปโลด บ่ โดนยูนช่อดอกไม้แล้ว ผู้ใดรับได้บัดนี้ ถือกล้องไป เอามาช่อดอกไม้ให้กู เออ เบื้องหลัง บัดตอนยูน เออ ไผรับได้ก็เอาเด้อ ปี๊ด แต่งหน้าชั่วโมงหนึ่ง งามสายอีหลี งามยากอีหลี เจ้าสินอนนี่ติน้าสาว เมือบ่ นี่แหละพี่น้อง ช่างแต่งหน้า ช่างทำผม แล้วก็ทั้งเฮ็ดน้ำข้าวปุ้นพี่น้อง นางมาแต่จักโมงบุ เดี๋ยวถ้าใส่อันนี้ โอ้ย จะเอาจนบ่อันนั้นเนาะ ก็ให้มันกุ้งๆ นี่แหละเฮ้ย ก็ง่ายขึ้น แต่ว่าอันนี้มันคนเลย คนมันเนาะ คนเนาะ มาในธีมสีขาว ชุดนี่สิใส่ ชุดทีมสิใส่อยู่ ฮะ จักเลย เอา ใส่ ใส่แบบบ่ใส่ แต่งแบบสวยๆ จังซี้แหละ สวยๆ แบบเลิศๆ บ่ต้องไปใส่ดอกชุดธีมนะ อันนี้ก็งามแล้ว ใส่แบบยั่วๆ ไปโลดแม่เสี่ยว เนี่ย สวยนะ เนาะ ใส่เฮ้ย อันนั้นเด้ หวีอันปัดคิ้วนะ ปัดคิ้ว บ่แม่นเป็นอีก นี่นะ เห็นอยู่ เจ้าบ่ใส่ชุดธีมนำลาวบ่เฮ้ย มันสิเป็นน้ำเกินกว่าใส่ สะวอยแท้เมียข้อยก็ได้ บ่ได้สดบ่ได้ซื่นแม่เสี่ยวเอ้ย เจ้าสิให้ข้อยเฮ็ดจั่งใดแม่เสี่ยว เจ้าสิให้ข้อยพาไปหาหมอใด หมออัน พาไปหาหมอผี หมอเมียได้หลายเด้ มันคือ แม่เสี่ยว เจ้าก็เป็นหมอสูตรหมอผีไล่แหน่ติซะ ให้แหน่ติซะ ปัดเป่า ก่อนสิไปปัดเป่า ปัดตับโต๊ะมันออก พีด ช่างแต่งหน้าก็เลิศเลิศเปอร์เซอร์อยู่เด้เฮ้ย มื้อนี้ แต่งหน้างามอยู่ใด๋ แต่งหน้าทำผม คือบ่ บัดชุดน่ะคือบ่เปลี่ยนซะ คือใส่ชุดนี้มา เปลี่ยนแล้วเหรอ ยังทันละเปลี่ยน ชุดอิหยัง ปี๊ด เพิ่นเตรียมชุดมานะพี่น้อง จักชุดหยัง ชุดติ่มผ้าสโหร่ง หรือชุดนางแม่ตานี อันนี้ก็ปล่อยนี่โลด เออ ปล่อยเลย คือบ่ใส่ผมยาวๆ โลดมื้อนี้ มิเชลมาลา เวลาเราเฮ็ดลุคผมยาวก็อีกแบบหนึ่งเลย พอแล้ว มันเฮ็ดเรียบได้ กูบ่เฮ็ดเรียบเลยนี่ ให้ยกโอ้ย มันผูกว่ามันจะเขามาเกิดมันกะแห้งกะกลัว หาหมอดัน กูเมื่อยกะดันแม่ โอ้ย จักสิดันอิหยัง บ่ต้องให้ลาวใส่ดอก ลาวสะวอยอยู่นั่นน่ะ นั่นเด้ เอ้า เฮ้ย เสื้อตัวนี้คิดว่าเสื้อแม่นางตุ้ย แต่ว่าของแม่นางตุ้ยอีกสีดำ แต่ว่าของ เจ้าจื่อบ่ มื้อบุญบ้านนั่นดิ อ๋อ ข้อยจื่อแล้ว เหลื่อมแยบๆ แยบๆ แม่เจ้าไปดึงซ้ายดึงขวา เออ ข้อยจื่ออยู่ เออ เพิ่นใส่ชุดนี่แหละพี่น้อง มื้อวันบุญ มื้อวันงาน งานข้อยนะพี่น้อง เพิ่นใส่ชุดนี่แหละ ยามหน้าอย่าใส่เด้อ ใส่แล้วก็อย่าย่างไปหาแม่นางตุ้ย แม่นางตุ้ยแล่นบ่เว้า ลาวบ่ได้อยู่ใกล้เด้อ เออ นี่ก็ย่างออกไป ลาวสิอยู่ใกล้อยู่นี่นะ ลาวย้านผ้าแตก อีด กะงามกะหยัง เลิศเลอเปอร์เซอร์ เอ้า ใส่ดีโลด นั่นลงแล้วข้างหน้านั่น มื้อนี้น่ะ เออ ก็จะใส่สิผ้าแล้วก็เอากระเป๋าไปนั่นใส่เลย ใส่เลยดี ข้างล่างก็ นี่นะ บ่ได้เป็นคนหนูเป็นหวานนะ เป็นคนหนูเปรี้ยว วันนี้เป็นสาวเปรี้ยวขนาด ปี๊ด ข้างบนนี่โคตรเปรี้ยวเลย ข้างล่างนี่เด้เฮ้ย นางเอกอยู่ได๋ บ่ได้เปรี้ยว สามีเดินมาสิทำได เดิกมาแฮงสิเปรี้ยว เดิกมานี่มันสิบูด ตอนนี้มันเปรี้ยว เดิกมามันบูด บ่ได้ เทื่อเลิกมาเป็นหมอลำโสดนี่ มาสิ เป็นกูโสดผู้เดียวนี่นะ กูเมื่อยผู้เดียวพอ ข้างนอกก็ไฟแวบแวบ แวบแวบ แวบแวบ ค่ำก็ยังบ่มา มาหลาย เออ แม่เสี่ยวค่ำคือยังบ่มา แม่เสี่ยวอ้อมาอยู่ แม่เสี่ยวอ้อ บ่ได้เห็นหน้าลาวเฮิงเลยเนาะ สักมื้อเฮาก็ลง เฮ้ย เฮ้ย มาเล่นน้ำเจ๊ สักมื้อเฮาลงไปเล่นนำลาวปะ ชวนแม่นางตุ้ยไป เอ้า งานเป็นงานเฮาบ่ได้อยากมา ถ้าไม่สวยนี่ออกไปโชว์ตัวไม่ได้ เป่าเค้กไม่ได้นะ มันต้องสวย เพราะว่าเค้กหลายก้อน กว่าสิเป่าหมด มันบ่น่าสิมีอันม่วนร้อนเนาะ สิพาพี่น้องไปสำบายดีผู้บ่าวทางใต้พี่น้อง อ้ายบ่าวทางใต้ กับผู้สาวทางใต้พี่น้อง พุ้นน้าสาว สูทเจ้าคือเลิศแท้ เสี่ยวย่องเป็นน้าสาว สูบ่ บ่ได้ เอาหยังมาเนี่ย บ่ได้เฮ็ดหยัง เสื้อผ้าหน้าผมมื้อนี้ กะสมว่าออกแต่เฮือนอยู่ได้มื้อนี้นั่น เออ ห้าก้อน ห้าก้อน สอง สี่ หนึ่ง สอง สาม สี่ สี่ก้อน อันนั้นคือที่สุดคือน้ำปลาแล้ว เค้กห้าก้อน ห้าก้อน เอาเรายังอีกอันหนึ่งอยู่ในตู้ ตู้ ใกล้สิเป่าแล้วพี่น้อง ใกล้สิได้เป่าเค้กแล้ว มาเป่าเค้กนำกันเด้อ นี่บ่เจ้าของวันเกิด เจ้าของวันเกิด เป็นเจ้าของวันกิน โดย มารอเป่าเค้กนำกันพี่น้อง สบายดีผู้สาวทางใต้ ผู้บ่าวทางใต้ มาครบหน้าครบตา ฮะ ข่อยมาอยู่พี้แล้ว ข่อยมาเป็นคนทางพี้แล้ว ข่อยเมือเป็นบางคราวๆ ยามคิดฮอดแม่ข่อยจั่งเมือ มารอเป่าเค้กพี่น้อง แป้งเลย เจ้าผู้กำใหญ่ ไปที่โยมโคกไม่กูโคกพี่เนอะ พี่น้านี่นี่ ไอ้ฉันก็เจ็บแล้วถือสากกันเด้ จะแม่นคือ กำลังสิเป่าเค้กพี่น้องเอ้ย จนเจซี่ในการเว้าบ่อยากออกเสียงเลยเดี๋ยวนี้ เอามายก เอาแม่อัน เป่าเค้กแล้ว แล้วว่าอยากพา อยากเมือแล้ว ไปยกมา เอามา ก็สิยกกบ มันจะหนักอยู่ได้เนาะ เครื่องมันลุกปั๊บโลดบ่ เฮ้ย บ่ เขาเจ้า เป็นกระจาโอ้เป็นกระจา เออ นั่นดีนะ เรียบร้อยเนาะ ซากได้สตุยซากเลยจ้ะ หันหน้ามาดู นี่มา เออ เออ เอาไหม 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 ของขวัญวันเกิดนางปีนางได้ครกกระสากนะจ๊ะ โอ้ย ก็ยันแม่ใหญ่ลบทับคอยเด้ ของพี่นาย เออ ครกกับครกบักใหญ่ ส่งตรงมาแต่ไทย ส่งมาฮอดมื้อนี้ล่ะ ก็คือเรียบร้อยแล้ว ชุดใหญ่ชุดนี้ได้ใส่ มือขวา มือขวา อย่าว่าเด้อ มาจับอันฉากมาใส่คอเจ้าของ แล้วคอโซ่เจ้าของ แล้วลุกโวยๆ มานะ เออ อย่ามาที่หลักเขาเป็นอะไรจูดก็ได้ ขออนุญาตพ่อแม่ใหญ่ขึ้นเด้ ห้าก้อนนะจีนี่ หยังหยังหยัง อะไรน้าสาว เราที่สิมากเนาะ คันได้จับก็ขอให้แบบว่าป้อน ฉันก็ยังชกหลุดมือเด้ อย่าให้มันหลุดช่องเองดิ เด้ Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. อี๊ด โฟกัสนางถือสากเนาะ เป็นตามีแฮงอยู่คนถือสากนะ คนถือสากอะเป็นตามีแฮง พาดหัวยายบุญซะ จูดบ่ได้ มันลมแฮง ประมาณ 200 เฟซเสื้อลายหั่นนะ เสื้อลายนั่นนะ เขาก็เอาสากมาขัง ลมมันแฮงจูดได้บ่ หาเดี๋ยวมาบัง ใส่แจก ใส่แจก ใส่ นางอลินม่วนขนาดเสื้อสีลายนั่น หลานยายรวย อยากหลานยายรวย ฮอดแล้วพ่อ ฮอดแล้วพ่อ นางเสือดาว เฮ้ย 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 ม่วน น้องอลินพี่น้องจ๋า ม่วนคัก นางก็สนุก คนน้อยม่วนคัก มันเป่าบ่ได้ มันลม ลมมันแฮงพี่น้อง ลมมันแฮง เอาผัดเป่า เอากล่องนั้นมันออก ร่ำรวย ร่ำรวย อยู่ดีมีแฮง อยู่ดีมีสุข ลมมันแฮงพี่น้อง สุขภาพแข็งแรง ท่านเดี๋ยวถ่ายผูกแขน จักปีละเจ้ 2,000 ปี จับถือจับถือของได้อยู่บ่ จุดสมองเดียวดิ ที่มันลงมัดมือ ค่อยจื่อเลยไม่ใช่ผมมีเว้า น่ะเห็นบ่ จุดอายุเจ้าของยังจำบ่ได้พี่น้อง แกเอาซ้ำนั่นแหละ เท้า จำเจ้าบ่ได้ จำวัน เกิดจะผู้มาหา 7 ปีมัน ไผ่จะว่า สรุปนางบ่รู้จักว่าวันเกิดเจ้าของ แล้วจะว่า น้องเกิดน้ำล้างเพิ่น บ่เสลยจักเทื่อ เจ้าของพี่น้องเอ้ย เสลยเทิดว่าเป็นเศรษฐีพันล้านนะ เออ ลูกหลาน ลูกหลานลำบากมาหลายเลยนะ นาง 41 ปีแล้วท่านผู้ชม 41 เท่ากับว่าเรา 46 เพิ่มให้เราหลาย เอาแค่นี้ ผูกแขนนะ ค่อยมีน้ำใจ บ่ อันลาวกับข่อยนี่นะ ค่อยมีคำข่าวแล้วถ่ายคำ ปีต่อปี เออ ของขวัญวันเกิดปีนี้นางได้ครกกับสาก ได้ทั้งครกกับสาก เอาตำ ตำ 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 น้องย้อมใจพี่นนท์เด้อ ย้อมใจพี่ชายเด้อ ถ้าปากมากอะ ไปใส่สา ใช่ ต้องมีน้ำจับไปนี่ เออ เป็นความเป็นตน ว้า ของใหญ่ๆ ยาวๆ ภาษากระเบื้อง ข้อยเอ้ย อายุอยู่ยาวมาพันปี อย่าเฒ่าหลาย คันสิตายแท้ๆ เศร้าสีจั่งค่อยตาย โอ้ย เงินมาผูกใส่เงินผูกหลานเมื่อวานนี่ ผู้ใดได้โดนน้ำเขาในเด้อปีนี้ มันตายมาหลับแล้ว เพราะว่ามันกลัวตายมาหลับ เออ เขาเว้าใส่ใจ แต่ละคนพี่น้อง ปีนี้เล่นแล้วเนาะ แน่นอน โอ้ย หักมาบ่อย บ่อย กูขึ้นยามฝนหักมา ทางกันเปื่อน ตกง่ายขึ้นโลด กูขึ้นยามฝน ยามป่วยแล้วเด้อ วันเกิดเทื่อหน้าก็อย่าเกิดยามป่วยละ กูเมื่อย กูเมื่อย กูเมื่อยมาก บ่ได้นอนนะนี่แหละ ไปพี่น้องไป อำลาพระจากพี่น้อง เออ คนยังเต้นอยู่ได้นี่นะ นางเสือดาว เออ เจอกันพรุ่งนี้เด้อพี่น้องเด้อ อำลาพระจากพี่น้อง ขอบคุณทุกการรับชมนะพี่น้องเนาะ ไปแล้วพี่น้อง สวัสดีครับผม ตัดเค้ก ผู้ใดสิกินเค้ก